지금부터는 촬영 모드. 안녕하세요. 여기는 장유사. 장유사. 인공폭포. 시원합니다. 인공폭포 옆에 안도는 물레방. 절에 올라가려고 사람이 막 줄줄 서 있습니다. 줄줄. 지금 절에 올라가려고 사람들이 이제 줄을 엄청 서 있습니다. 어이구야, 어머니, 허리 아프고 다리 아프신데, 제가 지금 올라가신다고, 하고 있습니다. 자, 일단 올라가면서, 여기서 멈췄기 때문에 올라가면서 도착하면 찍도록 하겠습니다. 오, 큰 거다, 큰 거. 대파 큰 거. 길이 엄마랑 한 시간 많이 됐지. 와, 나 한참 올라나, 한참. 야, 차로 거의 10분 가까이 올랐단 말이야.
야, 구름이 정말 특이하지 않나? 약수터물이네. 야, 용 있다, 용 두 마리가 있다. 네가 그토록 원하는 픽셀 비빔밥. 절에 오는데 이렇게 입는 사람이 어디 있어? 어? 절에 오는데 이렇게 오는 사람이 어디 있어? 누가 그럼 입을 해? 난 집을 못 갔다 왔잖아요. 집을 못 잤다고? 집을 못... 어제밖에 못 들어갔잖아요. 내가 절에 올 줄 알았어요. 전에 올 줄 모르더라도 항상 몸가짐을 바르게 입어야지. 나 지금 잠깐 찾았어.
나중에 다 식사 끝나고 시간 되면 한번 와보세요. 알았죠? 그래 성사했다. 나 아니 이제 집 가는 거지. 저는 산보다 바다를 더 좋아하는 편이라. 그 사람마다 취향. 그래서 이제 장복사랑 청주사를